สวัสดีค่ะ สิอ่อมไข่พี่น้อง เบื่อเนื้อ อ่อมไข่ ใส่ผักชี มะเขือ ต้นหอมนะคะ สิกลับบ้านซั่นเด้ สิกลับบ้านแล้วก็เลยสิอ่อมไข่นี่แหละกิน สิเอาไปกินเทิงรถ โอ้ย มาบ้านหลังนี้ยามใดมีความสุข มีความสุขค่ะ ปลาแดก เนี่ย มีปลาร้าไปใส่มาใส่ โอ้ย สุดยอด เฮ็ดอ่อมแบบบ่ครบสูตรก็ทำได้ สิกินกับขนมจีนซะเด้พี่น้อง เรื่องของเรื่องมาต่างจังหวัดอยู่เมืองนอกมันเป็นจั่งซี้ล่ะ บ่ได้เพอร์เฟกต์ อาหารไทยอยู่เมืองนอก อาหารอีสานนี่ โอ้ย เบื่ออาหาร เบื่อพวกเนื้อหมูหมากาไก่บ่ มาบ้านหลังนี้ยามใดมีความสุข มีความสุข มองออกไปหน้าต่าง พี่น้อง มองไปหน้าต่าง กินข้าวก็มองข้างบ้าน ตรงหน้าต่าง คือบ้านเฮา คือเมืองไทย เมืองไทยเนี่ยแหม นี่ สิกินกับขนมจีนเจ้าค่ะ โอ้ย อยากอยู่โดนๆ เด้ บ่ทันอยากกลับ หอม กลับบ้านไปเก็บเห็ด น้องนามาดูแกงอ่อมแม่สิคะ น่าอร่อยมากเลยลูก แต่งตัวเก็บกระเป๋าไปเร็ว เก็บกระเป๋านะคะ We go home. Nee, inte det. Inte där. ปลาร้ายายนีเนี่ยอร่อยมากเลย ใส่อะไรก็อร่อย ปลาร้าแม่ยายนี อันนี้สูตรส้มตำค่ะ ใส่อาหารการกิน ปรุงอาหารอะไรได้หมด มองหน้าต่างข้างบ้าน นี่อาหารอีสานง่ายๆ กินตั้งแต่เนื้อ ตั้งแต่หมูอะไรก็ อุ้ย เนาะ ไปนำบ่ได้โดนปานใด กินเนื้อกินหมู เบื่อ โอ้ย หอม เฮ็ดกับข้าวเสร็จก็ไปแจกบ้านนั่น บ้านหลังนั่นหลังนี้กินเนาะพี่น้อง คนอีสานบ้านเฮา เฮ็ดกับข้าวก็เผื่อข้างบ้านเพิ่นนำ เพอร์เฟกต์ เติมชูรสหน่อยหนึ่ง เน้นแล้วปะปะ ฟินิชละ เหม็นปลาแดก ผัวบอกเหม็นปลาแดก โอ้ย หอม อ่อมไข่ ขั่วแม่นปลาแดก